반전을 거듭하는 SBS 드라마 너의 목소리가 들려가 자체 최고 시청률을 또 경신했습니다. 정말 많이 닮았어요. 시청률 조사회사 닐슨 코리아에 따르면 어제 방송된 너의 목소리가 들려는 시청률 22.8%를 기록해 수목극 왕좌를 지켰는데요. 이날 방송에서는 기억을 잃었던 이종석이 모든 기억과 사람의 마음을 읽을 수 있는 초능력을 되찾는 것은 물론 죽은 줄로만 알았던 정웅인이 살아있다는 사실이 드러나 드라마 전개에 대한 흥미를 고조시켰습니다. 한편 너의 목소리가 들려는 탄탄한 스토리와 배우들의 명연기로 호평받고 있으며 연장 방송을 할지의 여부도 검토 중인 것으로 알려졌습니다. 그러니까 당신이 꼭 밝혀내야 돼.